देवी मां मोह कंठे विजय कर श्री गुरुदेव नमो नमो मामू महाप्रभु डाक सुन के पिला ओके केता लागु छी मते ने सुनला त लागला केता को डाकु छी बसी को डाकु छ आरती रे डाक काल कहा के डाकनी जो छाड़ोगे जो छड़ला के फेफलो बोले दिल ढुको बोले की मिलामो हेटा के गो हम लो हेटा बोले के महादेव बाबा को बाबन को ना भी केतन को छे मामू ए बाबन को तो सहस्र डना छे को बोला डाकले मोटा सुंदर पीला डाक दे हंता के आगो हे तारे गो नारे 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 ना हे तारे गो ना नारे नारे ना नारे नारे ना कते गंदा लागला गो टुकेल मोते नि सुनला त लागला केनता कर डाकलु जे बसी को डाकली है तो बेडी बरकंदा डाकमी आदि गाली महापुर मन के बसी के डाकला नहीं सुनबा बरकंदा डाकले सुन दे चार गुड़ी आई कि हम आई देबो नहीं मां केनता तुम्हारा में केनता करछ हमटा जाई गोले ठिया ठिया केटा बोले ठिया ठिया केनता करछ हम
ତମଟା କେନ୍ତା କରଛ ପହଲା କହ ଆମେ ଏନ୍ତା କରଛୁ ଏନ୍ତା ମୁଡ଼ା ମୁଡ଼ି ଢେড়ে ହେସୁ আর এন্তা করছু ଆମଟା ନାଇଁ ମ তুমি এরা মানে কেন্তা করছো ଆମେ ଆମର ବିଜୟ ଆଜ୍ଞା ସାଙ୍ଗେ ଯେତେବେଳେ ଭେଟୁଣି ଦୁରିଆ ये आथे हमें माही माने हेता नहीं करू हम आटके पारी देसु और महाप्रभु के हो कि देवता के हो कि जहां के मिता मासा बंधु संधि जहां के देखले ने पार के में देखो ମୁଡ଼ା ମୁଡ଼ି ହେଇକରି मुड़ा मुड़ी होवे ଆମକୁ ହେଟା ଭଲ ନାଇଁ ଲାଗେ एरा मान करता मैं ताल करू ଆମଟା କାହିଁ ଗଲେ ହେତା मैं हमटा जे गुटे कथा मा ହଁ जे महाप्रभु मोटा सुनले भाई ନେଇ ବୋଇଲି ଯେ बोले कथा को सुनले मा ହେତା को ଡାକଲେ ଟିକେ ଭଲ को ଡାକବାକେ ପଡବା गुटे कथा मामो ହଁ ହଁ भगवान के पाप घात टिका जे दरकार से आवाज गुटे हला भक्ति আর গুটে হেলা বিশ্বাস যদি ভগবান को सेवा करछु ହଁ ହଁ भक्ति थिबार কথা विश्वास थिबार কথা ହଁ ହଁ तापरे डाकले मामा सुनबे শুনবে ओ কথা पाके मांग परम काहे पाखे গরমটা হেলা পাখে फिर पान पत्थर काके हो बोले अंदर फाटे मामू যাহা বলি ইয়াড়ে ঘর পুড়লা ন हां ইয়াড়ে ঘর পুড়লা ন নলকা কে দিবুয়ার কোলা করে পান করে মারি করে আলে কেতে বলে নিয়ালি ভাবু सत कथा पानी मामू का हाँ। खेंटान से पिला जगत जीवन जाकर भक्षण नाम कर भक्षण কেমন जगत जीवन खेंटा मामू পবন जगत जीवन है पवन पवन भक्षण करे সর্প सर्प भक्षण करे ময়ূর आत्मा किए গরুড় मुजरा कारबाहन কার্তিকেশ্বর गरुड़ हेले বিষ্ণুঙ্কর तेरा कहा के डाकनी চেতন বাবুকে चेतन हेते गासे कोलाला रे কে হে পুরিয়ান জুছে খামুজি हैं পুরিয়ান জুছে খামু तेरा डाकले मोटा सुनवा হ্যাঁ ए मागो আলে आला তোতে কুড়কুড়ি আনে বাগো কুড়কুড়ি আনি দেবা कोना देवा কুড়কুড়ি আনি দেবা मते न खाने हन तठ খাবু मते अन्य लागे খাবু ভাল লাগছি मामो गा এবিসিডি খালে দেহ ভাল লাগছি ताका गुटे कथा मामो ও तेरा डाकनी ডাকলে मोटा सुनबे কা হালা দেনে শুনবে मामो गो ए माया चोदा घाटी दाला हरे महेश्वर गले न সরি যা तोर मार थुतरा है जा তোর বুয়ার মুড হয়ে যা আর তুই কে আসলা বেলকে গাড়ি রে তিনটা বেগ ভিজে দেলু मामो गो ए माया चोदा घाटी दाला हरे महेश्वर गले न है डाकी मैं थकी गले न डाकी मैं थकी गले न काजा माता करा गले गोला हरे महेश्वर गले न ए माया चोदा घाटी दाला हरे महेश्वर गले न हरे महेश्वर गले न हरे महेश्वर गले न মালা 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 ফেলনি তুই তো আমার দুটো মুলা তুলনি তোমার ঘরের বঠা খুলি গুলি কহবা তুমি তোর দিওর কেনটা आजकल दियर को बड़ा डर लागसी কা হালাজি যদি তোর দিयर গাছে পকে দে পানি ওর দিयर এটা হাতা করে ভুল নেই ন कार भूल আছে এটা কোম্পানির ভুল আছে आजकल कंपनी के गाछ आगो माने गियर नहीं खाई আগো মালু লাথে পচাই দেলা ঘুর ঘুর পলৌছিল अबे तो 5टा 7टा गियर बढ़े আজিকালি চারি হাত করে नहीं লাগলে কমার नहीं হয় मामो गो हाँ। मालबाड़ी को पुटिया टेंगरी झिमो झाई पोतर आगे बुढ़ी पैसे बाची बाची घोता कर में 10 पैसा कम तर এই তাহলে তোর 10 পয়সা কম করো कहला जे আরে যেন দিন গুরু পলিকর গুড়া সস্তা আসলা हाँ যেন দিন গুরু পলিকর গুড়া সস্তা আসলা हाँ हाँ কি আর সুধিয়া টাকা আল্লাহ ন बोले ये हाथे जाके देखबो কা গুরু ব্রহ্মতি যা हमका क्या ও
পচরাবু তো যেই নি পারবো বলে ফুন্ডি কে হেলে করবু হ্যাঁ এটা মাহাজি নে ভান্ডি বলছি ধর সাত তো আরে তুই ভাঞ্জি বসু আগে আগে মাহাজি বলছে ভান্ডি তো বলুছে না উঠে তো না তোর মা এর তোর বাখর বুঝা দিন বসি পচরাই দিবু সুরা তোর কাপড়ে না উৎপাদ আছে তুই আমাকে ওলা করছু তোর মা থুতরা করছু মা গো এলা হাতে ডাক দেখো তো বুবি মারবো হ্যাঁ জানি নি বললু না জানা দিও মোর ছাগর চড়ি দি কোন হেলা না আপনটা মনি পে ভালো করে মা ও উঠে কথা বেতন আইয়া কানা দেমি তোর মা থুতরা দেখ লুকা আগে গেল বলি আনা দেমি আর সাপো মামো ও জেন ডক্টর ই হ্যাঁ যাসলিয়া কোরকন ঢুকি যাচ্ছে মধ্যে হেড ডক্টর বললাস আর যাসলিয়া রড করছি তে গাছর পাশকে মুজে আই আগে কালি আকানা খুদাই দে ঘর বুঝো না হো আগে বুঝা ইনি হলে আমি 15 বছর তলার কথা কহুরে হ্যাঁ হ্যাঁ ছড়ে নু ইলেকশন দিয়া না থানাকে ধই ধোয়া করে রখন যে হেলা রড করে সুতা হয় তাজি আদি গাড়ির জনকে ভজলে বলা ফেকি দউ না হেতেলে হান্তার কথা বললাছে এ মা হ্যাঁ এটা সহি ভরা না আদিটা লেখক হিপট হান্তা কে হ্যাঁ কে না আধরে ডাক মে মুই হ জান ভুলে দেবি সাথে কেনা সোনা বসে দে মে কে বাবু ছে কেনা আধরে ডাক মে মুই হ জান ভুলে দেবি সাথে কেনা সোনা বাবু ছে মুই কাকে তো মালা ইসা মোয়েন্তা খেলা লিয়া ডবড়ু ছেড়ে বুয়া আর কে কেউ না পড়ে আসো আবে তুই তোর মনে মনে আছে কা না গো ছয়া কর চড়ি মানে ঘিনমি খালি ছুয়া কর চড়ি ঘিনতে আলঙ্কা কোয়া কিছু নেই না সবরা জিতে রে তো সামনে ফাটে কে খালি চড়ি না ঘিনবু পেট নি ঘিনা পেট মানে ব্যবহার নেই হয় হ্যাঁ আনা ফুলের মোহমালা করে অবসা মারু জোহাই আনা বিরোধীকে ভারত সেনা লাগি দাও দিলো খাই এলা দিলো ছাড়ি পায়না লাতে বাহাবগালা বেলকে তুমি বুড়ি দল মুখে দৌড়ু আড়ি হেওয়ানি কা বলুছে কে ইমর বট্টা কাম বলবা এটা আগে কি লাগিন তোরটা হিটা মোটটা পিন এটা আগে কি লাগিন তোরটা হিটা মোটটা পিন ও তো খাসুছে 6 মাস খাসুছে বিজে অখন নেবে তোরটা হিটা হ্যাঁ বিজে দিও ফালে না হবা তো ফালে ফালে হেলে নি হবা কে হ্যাঁ ছাগর চড়ি ফালে না তো হ্যাঁ বেলা কহেবা অলবত কহবা কে কহেবা ইমর বট্টা শুরু বাড়ি খাপছি হাত মন টুন কহেছে নাগো তার জীবন যে কহেবা ইতার দিনে জীবন নেই না হেলে তাকে চিনি যু কি কহত কোন সকালে নি বস ছড়ো বেলা কহেবা কা বলবা কহত শুনমা কা বলবা যাতে কি নাকি তোরটা হিটা মোটা পিন শুনু থা সতে কহ দিলে তো দাঁত ধরিবা
के তোরটা মতে ফের তোরটা বলছি তোরটা কাম বলছি না মোটটা মাগো ই সব বলি করে গুটে আছে বরবাদি মার কথা আজকে আজ মোদিয়া ই সব বলা তুজা সব বলি করে গুটে আছে বরবাদি মার কথা আজকে আজ মোদিয়া ই সব বলা তুজা ভাই বড় সব ছেলে কি ই সব একটা ছেলে ঝরা তলকে তল রেখে দাগ জাম খুঁটা রেখে দাগ জাম খুঁটা কিন্দ্রি কিন্দ্রি ছোয়া ফুটা কিন্দ্রি কিন্দ্রি ছোয়া ফুটা সকাল পালে চা ফুটা সকাল পালে চা ফুটা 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 বলবা কহবা কহবা সত কহবা অলবাত কহবা কহবা হ্যাঁ বহুত শুনমা কহিলা কানা দেবু দেখমা কানা হবা কানা দেখবু কানা দেবু কানা যে কহ পান করে তুমি ছাড়া যাবো আমার ইনা অভাব নেই ন কেনতা আছে জুরকে পড়ে দিল কি পাশে যাবো রে ড্যাম আছে গো হ্যাঁ ড্যাম আছে ব্যাং আছে ড্যাম ড্যাম হ্যাঁ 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 কহ তো শুনমা শুনু থা হ্যাঁ কামর বাগ কহলা কা বলবা না কিনা কে জামপুর জাম বুন বুন থেকে তল তোর ঘর আগুনা তোর তোর কে তো হ্যাঁ কহ শুনমা এটা দুটো ফেস কেন গলা হ্যাঁ আর দিনের ফেস তোর মা কো হবা কেনকা ছাড় দেব যে কেনকা হ্যাঁ রে সে দিন নম্বর কেনকা Again, not jump kuta. Again, not jump kuta. Kineri, jump kuta. এটা Ada ko. শুনু থা Ha. শুনু থা Sokal pala. Amor hati le motini ne mor roja. Roja kohela. Muni ko. মোর বুয়াং হগা হগি নি করবু বড়াটা রানীর কো থতো মা পর পা मैं बारी बार ইনর ছুয়া মানে কে বলবিনি করন মু দেখছি যে হয় বর্ষে আইছিলি ইনর ছুয়া তুই যাহাকে বলবু কে বলবি করন আই দুনুটা মনে যাসি তোর ঘর মে হঙ্গি রানীর পো মোর ছুয়া মানে শুইছিলি যদি উঠলে পিবা লাগি নুরবে যা যা পড়ে আসি এরা বিদি আগে তাকি ঝলকে মোটা বিটা
যা কেটে দূর যাবো নাই গো মিঠা সিটা সবু খামা কেনতা লাগা দেখো ন মিঠা বি খামা ছোটা বি খামা নুন বি খামা আর পিতা বি খামা পিতা আমি খাবো গো কা বলবি মুঝে আসি ন মোর সামনে দুইটা যদি না উঠলে পিবালে নুরবে গো বা মুঝে আসি তুই থামুই যা আছে পেরি গাছর পগলে কান কে দা পেট ফুলি বা না গো তোর কেটে না ছোয়া যে মোটা হয় মোটা দুইটা মায়েরা নাকি মাইটা এরাটা দুইটা ওটা বাবুটা বলে পিলাটি বাবুটা পিলাতে হ্যাঁ দুইটা বাবু কেটাটা পিলা কেটাটা পিলার কি লানো আর বাবু বাবু এর কি হচ্ছে রঙুজি দুইটা পুছো এরে রাজু উঠি বিহানি হবে না এরে তো ঘেটি উঠি বাজে বাবু বিহানি হবে তাহলে পুছা তার বসি ঠিক করিছু যেমনি কখন না তুই হাতি আসি না সব তো দিব আয় গাড়া জীবাটা দিব তোর না গাড়িলে পহাড় দিব মোর না আর তোর গা না গো এটা কা মন্দিরটা এটা শুইব ই শিব মন্দির না লাগছি হ্যাঁ মহাদেব মন্দির না গেল হ্যাঁ বেড়ি মহাদেব মন্দিরে গা লাগছে শিব মন্দিরে না ঠিক কইলি বলে মোর নাগা সব চলবা হ্যাঁ। বলে কই দেনি হ্যাঁ মামু গো খে ঝরি রে ঝরা শুনো তো মামু গো মোর এ ঝরি রে ঝরা শুনো তো মামু গো মোর যদি চির বলি নাটা মোর যদি চির বলি নাটা মোর ঝরি রে ঝরা টকলা রে মোর ঘর ঝরি রে ঝরা পুয়া পঞ্চায়ত মোর ঝরি রে ঝরা পুয়া পঞ্চায়ত মোর টকলা মোর মোর ঘর টকলা মোর মোর ঘর ঝরি রে ঝরা শুনু তা মামু গো মোর ঝরি রে ঝরা শুনু তা মামু গো মোর ঝরি রে ঝরা গুরু পরিচয় মোর ঝরি রে ঝরা গুরু পরিচয় মোর সাধু সাহু নাম তাঙ্কর সাধু সাহু নাম তাঙ্কর ঝরি রে ঝরা মুরতি কালরে ঘর ঝরি রে ঝরা মুরতি কালরে ঘর ঝরি রে ঝরা মুরতি কালরে ঘর ঝরি রে ঝরা তৃতীয় গুরু মোহর ঝরি রে ঝরা তৃতীয় গুরু মোহর সনাতন বলে নাম তাঙ্কর সনাতন বলে নাম তাঙ্কর ঝরি রে ঝরা জুগুড়ি ঘুরারে ঘর ঝরি রে ঝরা জুগুড়ি ঘুরারে ঘর আর মনে মনে বলব আছে আমার পুরা মনে রসে গেল জানা দিও কেবা হ্যাঁ সাই দেখে তো সামান্য আছে মামু মোর না হালা যুধিষ্ঠির কুদাই টকলে হালা মোর ঘর
मोर पोचला पुआ खाना हला तोरभा मोर गुरु हले गोसा कोसाऊ आज तो मोर गुरु हले स्नातक रोडबिया आई एम गोइंग टू हाउस कहा है बारीबो नाही ना का बोलू काजे हां इटा नहीं चले इटा तो टोपला रखी दिबो बोले आधार कार्ड और भोट फोटो की करा नबो पीछे हम वीडियो क्वालिटी देखी बोले इथरा ई वर्षर कार्ड टा कहली ये वर्ष इश्रम का लड़की टा है काट है इश्रम का मो ई वर्षर कार्ड वर्ष इश्रम का मामो बोले हटा तो कह दे पड़वा हेंता का आगो सुनबो बाला सुनगा मामो मरनाटा छोट मली मुई पोड़ा मोर मली गुपर बाली मुई बुढ़ी बेला रोसाली हेबानी मामो को आगो सुनगा मामो कहू जतो ते मरनाटा छोट मली मुई पोड़ा मोर मली गुपर बाली मुई बुढ़ी बेला रोसाली आगो पोड़ा मोर मली गुपर बाली मुई बुढ़ी बेला रोसाली गाड़ी दे आगो सुनगा मामो कहू जतो ते मरनाटा छोट मली पोड़ा मोर मली गुपर बाली मुई बुढ़ी बेला रोसाली पोड़ा मोर मली गुपर बाली मुई बुढ़ी बेला रोसाली हो আমার আগে মানে हां তোরা মনমুগ্ধ কিছু ভারতীয় মুদ্রা দেইছন হ্যাঁ मोटे भी दो আমার ক্রিয়া কলা এবং দুটি কলার মনমুগ্ধ কিছু ভারতীয় মুদ্রা দেউছন हां সে সিদ্ধেশ্বর বাবা তাঙ্কর মনস্কামনা সিদ্ধি করে বনেবার हरि बोलो মা দক্ষিণ কাঙ্কন দুঃখ নেই সুখ দেও বনেবার हरि बोलो মা বিন্দুবাসন কাঙ্কন সপরিবার সুখময় রূপে দেও বনেবার हरि बोलो তাঙ্কর চলাবাটারে পুষ্পবৃষ্টি দেও বনেবার हरि बोलो আমি কানাদমা কানা পায়মা মামু তাঙ্কর আশীর্বাদ সবল আমর করে থাও বনেবার हरि बोलो সেই মানকর সেবার সদা সদা লাগি রহিতো বনেবার हरि बोलो আপনি টেনশন মামু हरि बोलो मामो को ऐसा गंधर्व पिता का सेवा जगती माता बोलो कपूरे सोना मरते बेचिका बोलो कपूरे सोना मरते बेचिका लोहरी लता कोदम चाली बोलो होली जुली लोहरी लता कोदम चाली बोलो होली जुली बोरा मोर मनी दुपर बाली मोए बुढ़ी बेला रोसाली बोरा मोर मनी दुपर बाली मोए बुढ़ी बेला रोसाली खिड़ी खिड़ी जा माली पुड़िया खाला मूंगफली खिड़ी खिड़ी जा माली पुड़िया खाला मूंगफली होय बो मोर तो बना बिया भाई मोर बहुत ना फुंदली ए दलग दो कथा दे और भागा बोल भक्कमा दे कला कला कर देबरी हाथ चिटी बुढ़ी गो मात्र पाटी तो क्या बोलो जे का बोलबा बोलो जे बोलबा याड़ा घुट तिरिगड़ी छाड़ा घुट तिरिगड़ी याड़ा घुट तिरिगड़ी छाड़ा घुट गप गप खप खप गप गप खप खप गप गप खप खप बोल ना तो है बोटा घाट तो पहला न खरीहा कहबा एकदम मोधा हाला दिन हे बुबरा नहीं बोलू छे मेरे पालिया बोले हां इरा दी बापू जे हता बूढ़ा है गला ना बोले कहबा ई खवाय हाजिर का तिरिघड़ी साड़े घोट तिरिगड़ी याड़ा घुट तिरिघड़ी छाड़ा घुट तिरिघड़ी याड़ा घुट गप गप खप खप गप गप खप खप बोलबा अलमत हवा बोलते सुनना गप गप मोर हाथी रे नंबर रोजा हां कहला कहला हाथी नहीं बोलू कहला बोल ए मां मोर नाम गणेश रा जानी जोगी ने अच्छे घर थई दे बिराई छे लगानी बोले मोरई देनी मामू को
देरी मुझे बात सामग्री लाग रुपए मैं डरवा के हरान हां का से नहीं गासवा है कि तो कर पाए छोड़ छोड़ावा दो छोटे पांजी है ना गो हां मामा गो तो राधा कृष्ण सेवा को मामा सब दिने करे लोनो पालो কথা করে ধরি ঠিকা মই চলে লোনো পালো কথা করে ধরি ঠিকা মই চলে আখির কতল দিশা দৌল মই চালি বড় হলি ঝুরি আখির কতল দিশা দৌল মই চালি বড় হলি ঝুরি বড়া মরলি গোবর বালি মই বুড়ি বেল রসালি বড়া মরলি গোবর বালি মই বুড়ি বেল রসালি मामू वो गुडे कथा हां पहले इने केते लोचती मैं हां 10:30 बजे रोज केते बेलो छु 10:30 नाने केते टाइम रो छुबनी 10:30 ना हेंता कोदानी गो केते टाइम रो छुबनी 10:30 बजे रो ना गो केते टाइम रो बोली 10:30 बजे रोज मैदानी बुझबा पे क्लियर को केते टाइम रो छु 10 बजे करी 30 मिनिट रो हेंता बोले कहा था हम का बोलू छे हेंता बेलो हां 10:30 बोल गयो वो घर 10 10:30 रो बोलू छे ना हेंता वाला बुझा नहीं हां तू ठीक कहलो आपको केते बोलनो 10 बजे करे 30 मिनिट हां हेंता वाला बुझी पास पढ़ा पढ़ी केते करी छु ये मागो केतनी केते हेती लाग बुझू छु तू पढ़ने गुरु कोले ना थो था बोली ठीक बोलू आले पढ़ना बोली केते मत रखी जो हां ना घरा नी नो हमर खेता रखी छु जा पढ़ी छु केते करबो হে নদী নদী জোর জোর পড়ি যে हाय हाय ना ने खेते खेते वो आतरा देख काना पड़ दे इधर जमुना धान पड़ी हां तापर सोना धान पड़ी हां तापर तरंगिनी धान पड़ी हां तारे इजकल टू धान पड़ी इसको दू आई एम गोइंग टू हाउस नो सिस्टम हां हेता सब पड़ी था हां बेले हेता घर के लिए आना हाँ, हेता खेते रखसी हां मामा हाँ। बेले मते खेत आखला पिला बाबू केल बाबू शुरू बाबू से हम बाबू हां हेता का कर पड़सी गो मैं कहां जाने देख तो एता पिला माने नियो छन हाँ। के रात्रि का जा बात पसी दिन बुली जासी हेता का कर पड़सी मा रात्रि जासी खंता ने जमीन 10 एकड़ पर पाची छे धान काटवारो छे बोलो भूतरा घाट ठीक करला जे मुई काटी जानी के तुई नहीं काटू हां भूतरा ठीक कर देबू ओह भूतियारा लागी ओए मुई तो नेमर আছে दादा नेमर আছে नमर हां तो अथिया खूब करे मार पूरा छाप छाप होउची उठे गोली करे सब चपटा चपटा हो जाए नहीं छाप छाप के लिखु छु माऊ गो आगो दसरा मासर 10वीं रात मा जनता लागसी कोली छाती केता लागसी आगो दसरा मासर 10वीं रात जनता लागसी कोली छाती केता लागसी आके पीला के पड़ी छपी पति गोली साराती मते तो डासी दुती दुती मते तो डासी दुती छोड़ काम चाप शुरू कर ভাল লাগছি তোর গানা মতো মিঠা লাগছে দিলে চোখে দিকে চাটুছে গাছা তোর চাবু ছে কা করছে রে বুঝছে মু হেই মতে হান্তা মতে মোর ভেতা কর তোর না মামু গো আগো দসরা মাস 10 রাতে জানতা লাগি কোলি ছাতি আগো দসরা মাস 10 রাতে জানতা লাগি কোলি ছাতি আকে পিলা কে পড়ি ছাতি ছাতি গালি সারাতি মতে তো ডাকি মতে তো ডাকি
নি কহ আমার হে চেতনার চমড়ু সম্ভালি নি পারন বুড়ো বুড়ো বলে হাতা কর পুরা কে হলা যে পুরা রেশমি হয়ে যাস ও আনুন মির্জা তিতি করে ধরে কে যাস सब बेले को হ্যাঁ सब बेले এই আমার সে বাড়ি পড়ে নিয়ে যে পড়ছে হ্যাঁ হে দুই গাছ তো খাইলে কে হে চমড়া রে চেতন হ্যাঁ চেতন তো চড়ি যাসি কর হলেও থেছি না কিন্তু লোমানি যাইবা মুই কেন্দা তলে থাকি বুতি বুতি খাসি তলে তারা ছুটলা কাছে হ্যাঁ গাছটা চোঠা বুদ্ধি বুদ্ধি খাসি চেতন যে চড়ি যাসি উপর কে হলেও থেছি না লোমানি যায় বললাম হ্যাঁ লোমানি যায় আগর ডমরো তলে আবরা রাখি মা পন্দা রাখি মা পন্দা রাখি আর পাতা ব্রোকে দেখলা মা মোর সাজা কি লপি আর পাতা ব্রোকে দেখলা মা মোর সাজা কি লপি তোর ভাষণ থেকে নেলে টিপি হেছি কপি গো মরনি সারাতি তোর ভাষণ থেকে নেলে টিপি হেছি কপি গো মরনি সারাতি মতে তো ডাকি দিতি মতে তো ডাকি দিতি क्या बोलवा का बोलबा लेकिन दिन जाके झापटी ना बेटी खा टॉप टॉप बोलवा তোর মা থুতমা খা টপ টপ করবা বেটি খা हां আমার ভালো ভালো দিবালা কে চৌকা সে নি हां ने ये बा जन मैट्रिक पास हला जन कॉलेज रे ना लखाले एका संग एडमिशन नहीं करी मात्र सकले थिला के देखि एदी लेई माने सोचे का हां हे बस बिहानी हवा हां तो लागी अपेक्षा रह छन नहीं हेतरा थिले खाली हां बेले इथरो कनी हमर बोसा नी किनी का बोसान डेम हेला फेर हम हां डेंग हला जिगिरी हां छोटा छोटा हाथी के डेंग डेंग होता बड़े कामर भाई लेकिन दिन जाके झापटी नेड़ बेटी खा टॉप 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 बाबा हां कहो तो सुनमा शुरू था हां आथरे मुड़ी कहो तो गार सार को सोते कोहला रे कोहला आइए आइए सर गंदा न उठू কহেলা मामू गो आगे फूल चाही तोरा भमर बोले ने बारू छे उठी मामू ने बारू छे उठी आर तो दादुरी मोदी देले ने बारू छे साकी आर तो दादुरी मोदी देले ने बारू छे साकी आर दिन बोले ओ रातिया चला रो घाटी नदी साराती आर दिन बोले ओ रातिया चला रो घाटी नदी साराती मते तो डासी दिती मते तो डासी दिती मामू हां हे पिला सब ले हंता करसने क्या हाय हाय आ हां ए मन सा जने नुर छे का खोली इनो नहीं ना गुटे रसिया आगो जेते ओ छोला चुरिया मामू गोठिया रे चंदुरिया हेले प्रेम टा तोर खड़िया हे मामू गो मोर मामू गो ई मोर मन जमीनटा पड़िया ए मां আর পড়িয়া নেই পড়ে না ডবল চাষ হবা हंता क्या मन सासा गजले नुरु चाई का कोली इना नहीं लोग पर रसिया मन सासा गजले नुरु चाई का कोली इना नहीं लोग पर रसिया
গয়া সাঙ্গে সাঙ্গে বাহারি পড়ছি গয়া ইথর কেনা দিছি জেগাল দেখ টিয়ার পড়লা আনতা আকুরু কুরু ছলিয়া গয়া দাস পথরামা আর মতে হে হে হড্ডাটা ছনে হালে বসনা বহুত মতে ডর লাগছে হঠাৎ দিবা লাগে কি কাম ডরছে রাফলা রে না গো ছকে কান্দা জিনিস মানে আছে তুই নেই জানবা কেন দুনিয়া জীবনে পড়ে হ্যাঁ বাজারে হজি এ নেই যাবো বাজারে হজি যাই কেনা বাজার বইতে তুই গাড়সা ভালো জহ জানিছ নে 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 মুই নেই জানি মাঝে তুই ঠেলা ফোন গাড়ছি যে তুই গানে বসরা বগলে পড়ে আইবো আর মতে কেন হে পেট্রোল টাঙ্কি না তুই কা বন্ধু ভাল মই কেন এরপর আর কন্ডাক্টর পোড়া উপতে আমরা করব ঠান্ডা গাড়ছে মত পেটে পিলে আর জিনে চেপে দিয়ে পেচকা হই হবলি পকেটে মনে আমারে জিমা চল আগতে তো আজুগে বসনা ছিতা क्या जाना आगा मामू ও इटा से पिला এটা আছে কুলা आगो आगो इधर हाथ में सिली सिली फिला रे এ ভাই জিনিস খাও যে मैं के नाम उठाने होगा তুই তো সামান খাউছু नहीं गुटे बता छुआ को लागले मैं भी तैयार कर दे হে মানে পিয়া ছাটলা জি তিয়ার খাও इटा से पिला आगो इधर हाथ में केंदा